อีกคนหนึ่งตั้งใจจะเอา อีกคนหนึ่งก็บ่รู้เรื่องรู้ราว นั่นก็คือพี่สาว ครอบครัวนี้มีลูกสาวอยู่สองคน เป็นคนหน้าตาดีทั้งคู่ น้องสาวแอบชอบพี่เขยมานานแสนนาน ตั้งแต่พี่เขยกับพี่สาวนี่จีบกัน ตั้งแต่เขาเที่ยวไปหามาสู่ แต่ว่าตัวเองก็บ่กล้าเปิดเผย เพราะว่าผู้ชายคนนี้เป็นแฟนของพี่สาว แต่ก็แอบปลื้ม แอบปลื้ม แอบชอบ แล้ววันหนึ่งสองคนน่ะแต่งงานกัน แล้วได้อยู่ใกล้ชิดกัน ได้เข้ามาอยู่ในครอบครัวนี้ มาเป็นหนึ่งในสมาชิกของบ้าน หลังจากที่อยู่กันสี่คน พ่อแม่ลูกสาวอีกสองคน ก็เพิ่มพี่เขยมาเป็นห้า เป็นครอบครัวใหญ่ทีเดียว แม่ก็ตัดสินใจว่า อ่ะ อยากให้ลูกเนี่ยมีครอบครัวแล้วก็ไปอยู่ไร่อยู่นา ไปเฮ็ดนา เฮ็ดฮั้วเฮ็ดสวน การทำงานมันใกล้ที่ทำงาน มันก็สะดวกสบาย ความคิดเห็นของแม่อยากให้ลูกไปสร้างเถียงนา ไปเฮ็ดเถียงนา เพื่อช่วงฤดูการทำนาก็จะได้สะดวกสบาย หรืออยู่ฮั้วอยู่สวนก็สะดวกสบาย ทุกอย่างมันง่ายต่อการเข้าทำงาน ทีนี้ลูกสาวก็ตกลงตามนั้น เพราะว่าลูกสองคนเนี่ยจะเชื่อฟังพ่อแม่เสมอ ทั้งพี่สาวและก็น้องสาว ทีนี้พี่สาวออกไปอยู่เถียง เฮ็ดให้เรียบร้อย พ่อเฮ็ดให้เรียบร้อย ส่วนลูกสาวคนเล็กก็ยังอยู่กับพ่อแม่ พ่อแม่มีความคิดเห็นว่า อยู่นำพ่อแม่นี่ล่ะ อย่างน้อยได้เฮ็ดกับข้าว นึ่งข้าว ตื่นแต่เช้า ดูแลครอบครัว ดูแลพ่อแลแม่ไป ทุกอย่างลงโต พอเข้าช่วงฤดูการทำนา พี่สาวกับพี่เขยก็เป็นหลัก เป็นหลักคือการดูแลการเฮ็ดนา บ่ว่าสิเป็นหน้าที่ใดก็ตามแต่ พี่เขยพี่สาวจะเป็นคนเฮ็ด แล้วก็น้องสาวเนี่ยจะเป็นคนไปเสริม บางครั้งบางทีก็มีพ่อแม่บ้างออกไปช่วยกัน คนละไม้ละมือ แต่บ่บ่อย เพราะว่าพ่อกับแม่น่ะร่างกายบ่ค่อยแข็งแรง ลูกก็มองว่า ลูกตั้งสามคนเนี่ย พ่อแม่บ่ต้องมาเฮ็ดดอก บ่ต้องลำบาก ลูกจะเฮ็ดเอง ทุกอย่างเดี๋ยวลูกจัดการเอง ลูกก็มีครอบครัวแล้ว ลูกสาวคนเล็กก็ใหญ่แล้วจั่งซี้ บ่ต้องไปกังวลหยัง พ่อแม่ใจจริงอยากให้ลูกสาวคนเล็กนี่เรียน แต่ว่าลูกว่าบ่เรียน เพราะว่าหยัง เหตุผลในใจลึกๆ ลูกสาวคนเล็กนี่อยากจะอยู่ใกล้ชิดพี่เขยให้มาก เพราะหลงรักหลงชอบมานาน ซึ่งพี่สาวก็บ่รู้ว่าน้องสาวนี่ฝังใจชอบผู้ชายคนนี้ขนาดนี้ ชีวิตคู่ดำเนินไปตามปกติ ตัวน้องสาวก็ทำโตปกติ พอช่วงฤดูการทำนา ยามเช้าเนี่ย เฮ็ดทุกอย่าง นึ่งข้าว เฮ็ดกับข้าวให้พ่อแม่เสร็จแล้ว ก็จะออกไปช่วยพี่สาวอยู่นาต่อ พี่สาวเฮ็ดหยังก็เฮ็ดช่วยๆ กัน ทุกวัน ทุกวันเที่ยวออกไป ซึ่งบางทีถ้าเกิดว่าเลิกจากงานค่ำ เสร็จงานค่ำจั่งซี้ บางครั้งทางพี่สาวก็มาส่ง บางทีบ่สะดวกก็ให้พี่เขยมาส่ง มันก็เป็นโอกาสหรือว่าเป็นช่วงเวลาที่น้องสาวเนี่ยตั้งใจให้มันเกิดขึ้นอยู่แล้ว เพราะว่าจะได้อยู่นำกัน อยู่ใกล้ชิดพี่เขย อยู่ใกล้ชิดคนที่เจ้าของชอบ มาวันหนึ่ง พี่สาวเนี่ยเสร็จจากงานในนา กลับขึ้นมา อู้ หิวข้าว อยากจะกินอิหยังแซ่บๆ ก็เลยไปซื้อแนวกิน ตัวน้องสาวแล้วก็ผัวเนี่ยยังบ่ทันได้กลับ ยังบ่ทันได้กลับมาเถียง ยังอยู่นาอยู่ อยู่ทุ่งนาอยู่ ยังเฮ็ดงานอยู่ ก็บอกแล้วว่าเดี๋ยวสิไปซื้อแนวกินเด้อ สองคนก็ได้อยู่นำกัน มีเวลาส่วนมากเนี่ย จะมีเวลาได้อยู่ใกล้ชิดกันค่อนข้างที่จะบ่อย เพราะว่าฝ่ายหนึ่งก็ตั้งใจให้มันเกิดขึ้น พอมีโอกาสปุ๊บ จะบ่ปล่อยให้มันหลุดลอยไป จะหาโอกาสได้อยู่กับผู้ชายคนเนี้ยที่ตัวเองชอบ ตัวเองปลื้มอะ ตลอดเวลา ซึ่งอีกฝ่ายหนึ่งเนี่ยก็จะบ่รู้ว่าน้องสาวเนี่ยจับจ้องหาช่วงโอกาสว่างๆ อยู่ตลอดเวลา ด้วยความซื่อ ด้วยความไว้ใจคนในครอบครัว ก็คือลึกๆ แล้ว พี่เขยก็มองว่าน้องสาว แล้วก็คนในครอบครัว เป็นหยังก็ มีหยังก็ช่วยเหลือกัน ประมาณนี้ แต่ว่าอีกฝ่ายหนึ่งบ่คิดแบบนั้น น้องสาวพยายามเข้าใกล้ชิด พยายามพูดคุยหยอกล้อ เพื่อจะได้สนิทสนม หรือว่าได้ใกล้ชิดให้มากที่สุดในช่วงเวลาที่พี่บ่อยู่ในวันแรก ในโอกาสต่อไปก็คือเป็นช่วงที่แบบว่าฝนตกบ่อย การทำนาเนาะ การสัญจร การไปมาจั่งซี้ พี่สาวนี่ก็เลยว่า มันอันตราย ขับรถไปมาเนี่ย ก็ถือว่าจากบ้านมานานี่ก็บ่ไกลเด้ เอาจั่งซี้ มาอยู่เถียงนานำกัน พอเฮ็ดนาแล้ว โตจั่งกลับไปอยู่นำพ่อ กลับไปอยู่นำพ่อนำแม่ เพื่อความปลอดภัยของเจ้าของ อีกอย่างหนึ่งก็เที่ยวไปเที่ยวมา ผู้หญิงคนเดียวจั่งซี้ บางครั้งบางทีก็อันตราย ด้วยความคิดเห็นแบบว่าตรงกันกับน้องจั่งซี้ ก็เลยโอเค แม่ก็ว่า อะ ไปก็ไป ไปอยู่นำกันกับพี่สาวก็ดีคือกัน ไปอยู่นานำเอื้อยนำอ้าย ก็ออกไป เป็นโอกาสดีแฮง ซึ่งนางก็ดีใจหลาย สิได้อยู่แบบมีเวลาอยู่ใกล้ชิดกับผู้ชายที่ตัวเองชอบมากขึ้น แล้วทีนี้ ในวันนั้น พี่สาวเนี่ยบ่อยู่ พี่สาวบ่อยู่ แม่นั่นบอกว่า แม่นั่นบ่สบาย วูบเหมือนกับจะเป็นลม ลูกสาวเป็นห่วงก็เลยเข้ามาเบิ่งอาการ ก็เป็นช่วงเวลาตอนเย็น แวบไปจักคราว พี่สาวเลยบอกว่า อะ เดี๋ยวสิเข้าไปเบิ่งอาการแม่จักคราวหนึ่ง คือว่าบ่สบาย ก็บ่ได้เป็นอิหยังมากมาย เอา ก็ปล่อยให้สองคนอยู่กัน อยู่เถียงสองคน เป็นช่วงยามแลง แล้วทีนี้พี่สาวก็ไป ไปบ่นานแค่ชั่วโมงเดียว พอพี่สาวออกจากบ้านปุ๊บ น้องสาวก็มีโอกาสแล้ว เพราะคนต้องการ คนอยากได้จั่งซี้ คนมักจั่งซี้เนาะ มันก็จูนสานต่อกันแบบง่ายดายจั่งซี้เนาะ น้องสาวนี่เข้าหาก่อน เข้าหาพี่เขยก่อน คือหมายถึงว่าพี่เขยเนี่ย นอนอยู่ในห้อง แล้วตัวเองก็ไปอาบน้ำเตรียมตัว ฟ้าวเข้าไปหา มีเวลาบ่ถึงชั่วโมง ที่จะแบบว่า ที่จะได้อยู่นำกันจั่งซี้ ในความคิดของน้องสาวนี่เนาะ ต้องเฮ็ดอิหยังแบบอย่างรวดเร็ว เข้าไปหาพี่เขยด้วยความตกใจ ฝ่ายนั้นก็บ่คิดถึงเรื่องแบบชู้สาว น้องคือน้อง ณ ตอนแรก น้องสาวนี่เข้าไปหา รีบเข้าไปหา แล้วก็คือแบบว่า แสดงแบบท่าทีความต้องการเนาะ ความต้องการ ความจั่งใด ความรักความใคร่ พี่เขยก็พยายามว่า อย่าเฮ็ดแบบนี้ มันบ่ดี เอื้อยมามันสิเห็นแล้วมันสิเป็นเรื่องใหญ่ มันเป็นสิ่งที่บ่เหมาะสม บ่งาม อย่าเฮ็ดจั่งซี้ มันบ่ถูกต้อง อีกฝ่ายก็บ่ยอม ระหว่างหญิงระหว่างชายอยู่ด้วยกันเนาะ อีกฝ่ายบ่ยอม อีกฝ่ายบ่หยุด แล้วมันก็ห้ามใจบ่ได้เด้ คนที่ห้าม คนที่บ่คิด มันก็คิดเด้บาดนี้ ชายหญิงถูกเนื้อต้องโตเนาะ เวลาผ่านไปอย่างรวดเร็ว ก็คือว่าเสร็จภารกิจ ทุกอย่างเป็นไปอย่างที่น้องสาวต้องการ เสียงรถเอื้อยดังขึ้นมา สองคนรีบแยกออกจากกัน เตรียมโตแล้วก็พยายามอยู่ให้เป็นปกติที่สุด บ่ว่าจะเป็นท่าทีอิหยังต่างๆ ฟ้าวเตรียมโต ฟ้าวอยู่ แบบว่าทำโตปกติ เอื้อยจอดรถปุ๊บขึ้นมาในบ้าน ทุกอย่างปกติ บ่มีหยัง น้องก็เอ่ยถามว่า เป็นจั่งใดแหน่ เป็นจั่งใดแหน่อาการแม่ บ่มีหยังหลาย เพิ่นแค่สงสัยสิเป็นความดัน ก็ตอนนี้ดีขึ้นแล้ว พอเอายาหอมอิหยังให้กิน ก็รู้สึกว่าดีแล้วว่าซั้น ก็เลยกลับมา กลับมาก็ได้แนวกินแนวอยากอาหารมาจากในบ้าน จากเฮือนแม่ มาสู่กันกิน ยิ้มแย้มแจ่มใส ทั้งสามคน ตัวพี่สาวก็บ่รู้เรื่องรู้ราวอิหยัง เอ้า ทุกอย่างว่าดีก็ดีไป ทีนี้ก็อยู่ปกติในชีวิต ในการใช้ชีวิตต่อจากนั้น เวลาผ่านไป 2 วัน แม่บอกว่า เอ้า มีญาติเป็นน้องสาวของแม่นี่ อุบัติเหตุ ต้องไปเบิ่งเพิ่น ไปเบิ่งอาการเพิ่น ญาติพี่น้องบ่สบาย ก็เลยให้ลูกสาวคนเล็กนี่ไปด้วย เพื่อจะไปเป็นเพื่อนเนาะ ไป ลูกสาวบ่อยากไปแล้ว แต่ว่าขัดบ่ได้ ขัดบ่ได้ก็เลยไป ไปประมาณ 2 อาทิตย์ โอ้ย ความคิดฮอด บ่เคยห่างไกล แต่อีกอย่างหนึ่งคนที่แบบว่ามีความสัมพันธ์กันเนาะ คือแบบว่ามันกำลังโหยหากันนะ ความรู้สึกต้องการอะไรต่างๆ นานากำลังโหยหากันว่าซั้นเถาะ คิดฮอดกันแรง อยากกลับ 2 อาทิตย์แม่พากลับมา ดีใจหลาย ทั้งญาติฝ่ายนั้นก็ ทั้งน้านี่ก็ดีแล้ว อาการดีแล้ว กลับจากโรงพยาบาลอิหยังเรียบร้อย ก็เลยกลับ ลูกสาวนี่บ่อยากอยู่ ชวนแม่กลับอย่างเดียว กลับเถาะ มันบ่แม่นเฮือนเฮา บ้านเฮา นี่ นู่นนี่นี่ แบบเหตุผลต่างๆ นานา ลูกสาวว่ามา ก็ด้วยความเขาก็มองว่า เขาเป็นเด็กสาวเนาะ มันก็อยู่แล้วบ่แม่นเฮือนเจ้าของจั่งซี้นะ อึดอัดแหม ก็เข้าใจแล้วก็ฟ้าวกลับมา ที่จริงแล้วมันบ่แม่น เพิ่นคิดฮอด เพิ่นมีคนคิดฮอด เพิ่นมีแนวคิดต่อจั่งซี้นะ กลับมา บ่ค้าง บ่อยู่เฮือนนำพ่อนำแม่เนาะ กลับมาก็ แม่ก็อยู่เฮือน ตัวเองก็ตรงไปนา ไปอยู่กับพี่สาว เหตุผลว่า โอ๊ย หลายมื้อแล้วบ่ได้ซ่อยงานเพิ่น คงสิเมื่อยแรง อยากออกไปอยู่นา แม่ก็บ่ได้ขัดข้อง ไปก็ไป อยากอยู่ไสก็อยู่ ทีนี้ด้วยความที่ว่าคนบ่เห็นกันหลายมื้อ ความโหยหาว่าซั้นเถาะ ความโหยหาเสน่หาเด้ ไปเมื่อพ้อกันจั่งซี้เนาะ โอ๊ย แทบจะเก็บอาการบ่อยู่ ฝ่ายน้องสาวนี่พี่ก็บ่ฮู้ดอก พี่สาวนี่บ่ฮู้หยัง เอื้อยนี่บ่ฮู้หยังเลย แล้วบาดนี้เป็นช่วงจังหวะตอนเที่ยง สิแบบว่าสิกินข้าว กับข้าวกับน้ำก็เมื่อยเฮ็ดบ่ไหว โอ๊ย เอื้อยเลยว่า โอ๊ย บ่ได้ดอก ต้องไปซื้อของกินที่มันง่ายๆ มันเมื่อยแรง บ่มีแรงสิเฮ็ดกิน น้องสาวก็เลยว่า ไปซะเอื้อย เอาแนวแซ่บๆ มากินแหน่เด้อ เฮ็ดงานเมื่อยๆ นี่ เฮ็ดกินแนวแซ่บมันก็จั่งมีแรงเฮ็ดต่อเด้ เพิ่นว่า พี่สาวก็เห็นด้วย อ้าว ไปก็ไป พี่สาวเป็นคนไปซื้อของ ขับรถมอเตอร์ไซค์ออกไป น้องสาวถ่ากินอยู่เฮือนกับพี่เขย โอกาสดีแล้ว บ่พ้อกันหลายมื้อ ความคิดฮอดคิดถึง ความเสน่หาต่างๆ นานา มันอยู่ในใจแทบจะระเบิดอยู่แล้ว คนสองคน พอมีเวลาปุ๊บ พี่สาวออกจากเถียงปุ๊บ ทุกอย่างก็เริ่มขึ้น คนสองคนแทบจะแบบว่าอยู่นิ่งบ่ได้ ด้วยความคิดฮอดคิดถึงกันจั่งซี้นะ บ่เห็นกันหลายมื้อ บังเอิญในวันนั้นน่ะ พี่สาวเนี่ยรถดันพัง ไปบ่ถึง 10 นาทีรถน่ะดับในทันที จักเป็นนำหยัง น้ำมันเบิดก็บ่แม่น ไปส่องเบิ่งมันก็ยังดี เผอิญ บังเอิญเพื่อนขับรถมากับผัว นั่งรถมานำกันว่า เอ้า เธอ รถเธอเป็นหยังอะ ฉันก็ว่าฉันขับมาดีๆ แหม มันดับไปเนี่ย ก็มาเบิ่งซ่อยกัน มาเฮ็ดนั่นเฮ็ดนี่ มันก็บ่ติด เอาจั่งซี้ ถิ่มไว้นี่ล่ะผัว ให้ผัวเฮามาเบิ่ง โตไปส่งเฮาอยู่เถียงแหน่ คือหมายถึงว่าให้ผัวของเพื่อนนี่ถ่าอยู่นี่ เฝ้ารถให้แหน่ แล้วให้เพื่อนผู้หญิงนี่ไปส่ง ให้เขามาเอา ฉันสิลุนกลับไปเนี่ยบ่ไหวแล้ว ว่าซั้น โอเค ไปส่ง คือคนสองคนเนาะ อยู่นำกันนะ อยู่นำกันด้วยความคิดฮอดคิดถึง จักหยังเป็นหยังแล้วแม่นบ่ บ่ต้องบรรยายก็น่าจะฮู้ ทีนี้หัวใจเนี่ย สมองเนี่ย คิดแต่ว่าถ้าพี่กลับมา เสียงรถมันต้องดัง จำได้ขึ้นใจว่าเสียงรถเจ้าของมันต้องดังเสียงแบบใด แล้วทีเนี่ย จอบฟังแต่เสียงรถ แล้วเถียงก็บ่ไกลถนน บ่ไกลถนนคือรถก็สิผ่านอยู่เรื่อย นานๆ ผ่านมาทีจั่งซี้ ก็บ่คิดสงสัยรถคนอื่น ทีนี้เขาก็ เพื่อนของพี่สาวนี่ขับรถมาส่ง พอฮอดทางเนี่ย ก็ว่าบ่ต้องเข้าไปเถียงฉันหรอก จอดตรงเนี้ย เดินเข้าไปบ่ต้องลำบาก ย้านผู้ถ่ามันดน ย้านผัวเขาถ่าดนจั่งซี้ เกรงใจ จอดๆ ฉันลงตรงเนี้ยล่ะ กลับเลย โอเค เดี๋ยวขอบคุณหลายๆ อิหยังก็คุยกันไปจั่งซี้เนาะ ทางนั้นก็แยกกันไป คือรถจอดปุ๊บ ทางนี้ลง รถก็เลื่อน เหมือนกับว่ารถวิ่งผ่าน ก็ตั้งใจก็ฟังอยู่ แต่ว่ามันบ่แม่นรถเจ้าของในบ้าน ก็เลยบ่ได้สนใจ บ่ได้สนใจ บ่ได้กังวลหยังเลย คนสองคน ระหว่างน้องสาวกับพี่เขย ก็อยู่นำกัน ก็อยู่นำกัน พลอดรักกันแบบว่าสบายใจ แล้วทีนี้พี่สาวก็ได้ยินเสียงแบบ เสียงมันดังแปลกๆ เสียงอิหยังอิหยัง แล้วผัวกับน้องไปไส ก็เลยตามเสียงนั้นไปเนาะ ตามเสียงหายใจ คนคือมาหายใจแฮง ไผเป็นหยังจั่งซี้นะ เมื่อยก็เมื่อย อารมณ์เสียกับรถก็ปานนั้น ขึ้นไปเทิงเถียงก็ตามเสียงไป ตามเสียงไป มันก็เข้าไป พรวดพราดเข้าไป ก็ไปเห็นว่าผัวกับน้องสาวนี่อยู่ด้วยกัน เถียงนา สภาพเถียงนาสิว่าเลาะ อย่างดี อิหยังแน่นหนา มันก็บ่แม่น คือเถียงนาสภาพที่เฮาฮู้กันเนาะ ไผสิบ่เคยอยู่เถียงนา ถ้าพวกเจ้าบ่เคยอยู่เถียงนาก็สิบ่ฮู้เนาะ เอฟซีเนาะ พรวดพราดเข้าไปเห็นน้องสาวกับผัวนี่ น้องสาวกับพี่เขยนี่อยู่นำกัน อยู่นำกันสภาพเปลือยเปล่า น้องสาวก็ตกใจด้วยความที่แบบว่าเห็นเอื้อยนี่โผล่เข้าไปแบบกะทันหันจั่งซี้ ก็วิ่งแยกย้ายกันออก น้องสาวนี่ก็คือแบบว่าออก ลงจากเถียงอย่างรวดเร็ว กลับไปหาพ่อแม่ ด้วยความตกอกตกใจเนาะ บ่กล้าบอกหนี้เรื่องนี้กับไผ ก็เหลือแต่พี่สาวกับผัวเนี่ยอยู่เคลียร์กัน รถบ่มี ความที่ว่าย้านความผิด เดินเท้าเปล่าเข้าไปหาพ่อแม่อยู่บ้าน แบบว่าอยู่นิ่งบ่ได้ ย้านความผิดเจ้าของ แล้วกับพี่สาวกับผัวเนี่ยเคลียร์กัน เคลียร์กันบ่ลง เคลียร์กันบ่ลงโต เคลียร์กันบ่ได้ แล้วทีนี้เมียก็เลยไล่ให้กลับ ไล่ไปอยู่นำพ่อนำแม่ บ่เอาแล้ว ผัวจั่งซี้ ผัวบ่ดี สิไปอยู่ไสก็ไป กูบ่เอาแล้ว กินบนเรือนขี้บนหลังคามึงบ่ได้ ญาติพี่น้อง พี่น้องน้องเจ้าของ ส่ำว่าน้องเจ้าของ ถึงเป็นพี่เขย แต่ว่าก็เฮ็ดสิ่งที่บ่ถูกต้อง รับบ่ได้ เมียว่ารับบ่ได้ ผัวก็อยู่บ่ได้ โดยแบบว่าอยู่แบบเป็นที่ระบายอารมณ์ให้เมียบ่ได้ ร่างกายหน้าตาปูดบวมเนาะ แต่ว่าบ่ต่อสู้เด้ บ่สู้เมียสักนิดเดียว เพราะว่าความผิดเจ้าของ เอาหอบเสื้อผ้ากลับไปหาพ่อแม่ ทีนี้เอื้อยนี่กลับไปหาน้องสาวอีกทีหนึ่งอยู่ เพราะว่ากลับไปหาแม่เด้ ไปเคลียร์กันกับน้องต่อ ขังโตอยู่ในห้องบ่กล้าออกมาเจอหน้าเลย พ่อแม่ก็ว่าเป็นเรื่องอิหยังกันสู คือมาอารมณ์เสียคักแท้ เอื้อยน้องเป็นจั่งใดคือผิดใจกันคัก สูเป็นหยังกัน เพราะว่าพ่อแม่บ่ฮู้เด้ พี่สาวเล่าทั้งน้ำตาว่า โห แม่บ่ฮู้บ่ มันลักกินบนเรือนเด้ อีนี่มันชั่วแฮง มันเฮ็ดเรื่องอับอาย เรื่องฉาวนี่เจ้าบ่ฮู้เลยบ่ คือพ่อแม่บ่รู้เนาะ กลับมาก็บ่ได้เล่าว่าลูกไปเฮ็ดอิหยังผิดมา ลูกมีความผิดเด้ มันบ่เว้าอยู่แล้ว คนเฮาแม่นบ่ ทีนี้เก็บเงียบ พอเก็บเงียบ พอพี่สาวไป พี่สาวเล่าให้พ่อแม่ฟัง บ้านแทบแตก บ้านแทบแตก ลูกสาวก็ยิ่งแบบว่ามีความผิด ย้านพี่สาวนี่อยู่แล้ว พ่อแม่ก็เพิ่มเติมเข้ามาอีก คือแบบว่าแทบบ้า แล้วทีนี้ทางฝ่ายปู่ย่านี่ ปู่ย่านี่มาหาเด้บัดนี้ มาหาพ่อแม่ว่าเป็นหยังลูกเจ้าคือทำร้ายร่างกายลูกข้อยคักแท้ หน้าปูดหน้าบวม มันเป็นแนวใด เป็นหยังคือข่มเหงลูกข้อยแบบนี้ เห็นว่าลูกข้อยบ่ต่อสู้ เป็นหยังคือทำร้ายร่างกาย ทั้งๆ ที่เป็นผู้ชาย เขาบ่ต่อสู้ เป็นหยังคือเขาเฮ็ดแบบนี้ได้ ด้วยความที่บ่ฮู้ มาถึงทางนี้ก็เล่าเหตุการณ์ทุกอย่างให้ฟังเบิดว่า มันเป็นแบบนี้แบบนี้ เขามีความผิด เขาถึงได้เจอแบบนี้ พ่อแม่ทางผัวเนาะ อ้าปากค้างว่า โอ๊ย บ่คิดบ่ฝัน ลูกข้อยบ่มีนิสัยเจ้าชู้เด้ ลูกข้อยบ่มีประวัติเกาะแกะไปเฮ็ดให้ผู้หญิงคนไหนเสียหาย บ่คิดบ่ฝันว่ามันจะเกิดเหตุการณ์แบบนี้ เรื่องแบบนี้มันก็โทษฝ่ายชายผู้เดียวบ่ได้ แล้วก็โทษฝ่ายหญิงฝ่ายเดียวก็บ่ได้แม่นบ่ เอาจั่งใดบาดนี้ เอาจั่งใดบาดนี้ คือแบบว่ามันเกิดการเสียหายขึ้นในครอบครัวอย่างยิ่งใหญ่ ความเรื่องฉาวเรื่องอับอาย ทีนี้ทางฝ่ายพ่อแม่ของฝ่ายหญิงนี่ก็ว่า จักสิเฮ็ดจั่งใด สิโทษแต่ลูกเจ้าฝ่ายเดียวข้อยก็บ่โทษดอก ถ้าเกิดว่าฝ่ายหญิงมันบ่เป็นใจ หรือว่ามันบ่ใจตรงกันน่ะ มันจั่งใดมันก็เป็นไปบ่ได้ ลาวก็บ่โทษแต่ฝ่ายชายเนาะ ทีนี้ฝ่ายพ่อแม่ของผู้ชายนี่ว่า คันเจ้าบ่รังเกียจเดียดฉันท์หรือว่ารับได้ ข้อยยินดีสิมาแต่งอีกครั้งหนึ่ง คือว่าสิกู้หน้ากู้ศักดิ์ศรีเพื่อสิให้ครอบครัวนี้อยู่กันได้ ในเหตุผลของผู้ใหญ่เด้ ข้อยสิมาขอมาแต่งลูกสาวคนเล็กเนี่ยให้เป็นเมียอีกคนหนึ่ง แต่ว่าคนที่แต่งผู้ใหญ่เนี่ย ถ้าเกิดว่ารับได้ ก็คือหมายถึงว่าเอาทั้งสองคนนั่นแหละไป ถ้าเกิดว่าเขามีลูก ถ้าเกิดว่าท้องขึ้นมานี่เฮ็ดจั่งใดบาดนี้ แล้วบาดนี้พอมีคนเว้ามันก็กระจายเด้ เรื่องราวกระจายไปทั่วบ้าน ก็เกิดการปรึกษากัน เอาจั่งซี้ ข้อยขอปรึกษากับลูกข้อยก่อน ลูกสาวสองคนเนี่ย ผู้ใหญ่มันสิรับได้บ่ ผู้น้อยสิเอาจั่งใด คันตกลงกันได้ คันว่าจั่งใด ข้อยสิติดต่อไปอีกเทื่อหนึ่ง ฝ่ายดองก็ว่าเนาะ ผู้ใหญ่อยากเฮ็ดให้มันถูกต้องแล้วก็คือแบบว่ามันเกิดความผิดพลาดน่ะ สิว่าโทษฝ่ายใดฝ่ายหนึ่งมันก็บ่ได้เด้เนาะ ของแบบนี้ ทีนี้คุยกันระหว่างพ่อแม่ลูกเนี่ย ตัดสินใจได้ ลูกสาวก็ยังฮักผัวหลาย ผู้ใหญ่นี่ก็ว่าข้อยก็บ่อยากเลิกแล้ว แต่งกันบ่ทันโดน แล้วบัดนี้ลูกสาวผู้น้อยนี่ว่า อิหยังก็ซ่าง ข้อยฮักแฮง ข้อยฮักมาตั้งแต่โดน คือเว้ายังไง เว้าง่ายๆ ว่าให้โอกาสเปิดใจว่ามันเป็นจั่งใดคือได้ไปมีอิหยังกันกะขนาดนี้ ได้ไปมั่วไปเฮ็ดเรื่องอับอายได้ขนาดนี้ มันเป็นแนวใด ลูกสาวก็เล่าว่า ฮักมาแต่โดนแล้วเด้ ฮักมาแต่โดนตั้งแต่เขามาจีบเอื้อย แต่ว่าก็บ่กล้าเว้า แรกๆ ก็ว่าเขาเป็นแฟนเอื้อย พอมาอยู่ใกล้ชิดกัน ความรู้สึกมันยิ่งรุนแรง ความต้องการก็ยิ่งมาก ทีนี้ก็เลยห้ามใจบ่ไหว ก็เลยแบบว่ามีความสัมพันธ์กัน จนว่าเอื้อยเห็นนี่ล่ะ คันพ่อแม่เห็นดีเห็นงาม ข้อยก็สิยอม ข้อยก็สิยอมอยู่นำกัน คันเอื้อยเปิดใจ ข้อยสิให้เป็นน้อย ข้อยก็เป็น จั่งซี้นะ ความคิดของน้องเด้ แบบฮักหลาย เป็นหยังคือฮักคักแท้ แล้วบัดนี้มันได้ลงเรือลำเดียวกัน เอื้อยก็ว่าข้อยก็บ่อยากเลิกแล้ว ข้อยก็ฮัก แต่ความฮ้ายความโมโห ข้อยก็โมโห ได้ทำร้ายร่างกายเขาก็ได้ทำร้าย ข้อยยอมรับ ผัวนี่หน้าปูดเลยแหละ แล้วทีนี้ว่า อ้าว จั่งซี้ คันว่ารับได้ ก็ให้เขามาแต่งอีก น้องสาวนี่ ก็เป็นว่าสูอยู่นำกันผัวเมียไปเลย เอาบ่ คันตกลงก็บอกเขาไป ลูกสาวผู้ใหญ่ขัดบ่ได้ หนึ่ง เจ้าของก็บ่อยากปาผัว ฮักน้องสาวนี่ก็แบบว่าอาจจะมีความผิด แต่ว่าก็บ่ได้เกลียดได้ซังจนว่าสิตัดขาด สายเลือดคือสายเลือด ความฮักมันก็ยังเหนือมากกว่าสิ่งอื่นใด ก็อะ เอาก็เอาซะ ให้มันฮัก ก็ให้มันฮัก ก็ให้เขามาแต่ง ให้มันถูกต้อง ให้ล้างความอาย ล้างความอาย ล้างความผิดที่มันได้เฮ็ด ทางฝ่ายชายนี่ก็ได้มาแต่งลูกสาวคนเล็กนี่อีกครั้งหนึ่ง เพราะว่าได้เฮ็ดให้ลูกเขาอับอายเด้ เฮ็ดให้ลูกเขาอับอาย เฮ็ดให้เรื่องมันแบบว่าเรื่องเสื่อมเสีย แล้วทีนี้ก็ได้อยู่นำกันสองผัวเมีย ท้องพร้อมกัน แต่งทีหลังแต่ท้องพร้อมกัน ถ้าบ่แม่นคู่ชีวิตจริงๆ ข้อยก็ว่ามันก็เป็นไปบ่ได้เนาะ เอฟซีได้ฟังเรื่องราวนี้เป็นจั่งใดแน่ นั่นล่ะ เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ